วกเจ้าสิไปหาพระพุทธเจ้าองค์นั้นองค์นี้อยู่บ่ ที่พวกเจ้าเคยอธิษฐานไว้นะ ขอให้ข้าพเจ้า ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์อนาถโคตกาลโน่นเถิด หาไปเกิดเป็นไส้เดือนอยู่ในหั่นเด้ มันสิได้ไปบรรลุหยังเนาะ หาไปเกิดเป็นหมาในยุคนั้น สิบรรลุอยู่บ่ สัตว์เดรัจฉานบรรลุบ่ได้เด้ ไปเกิดเป็นงูนำหมู่นั้นเด้ซะเนาะ มันเป็นอีหยัง มันคือบ่เห็น ตัณหาคือความอยาก อุปาทานคือความยึดของเจ้าของ นี่คือที่มา ก่อนที่เกิดอัคคัญญสูตร มันก็มีมาเรื่อยๆ แม่นบ่ ลักษณะเดียวกัน หาประมาณบ่ได้ บ่ต้องไปสาวหามันดอก แม้พระอริยะ พระสงฆ์องค์หนึ่ง เพิ่นเก่งฌานสมาบัติ เพิ่นไปด้วยกายของเพิ่น ไปหาที่สุดของจักรวาล มันยังหาบ่ได้แหม พอแต่ออกมาฌานฮู้เมื่อแล้วตายซ้ำ แหม ไปเป็นพรหมธรรมดานี่เด้ มีอยู่เด้ ในตำรา บ่ตำราก็ได้ ก็เพื่อได้เฮ็ดได้นะ